ป้าแตนมาดูแล้วนะคะ ไม่เข้ม ไม่เข้มนะคะ 4 มิล แล้ว นั่นแหละ แต่ว่าเพื่อความสว่างก็เอาสีขาวใส่อีกแล้วเนี่ย เสือพาไปมาเห็น อู้ เอาสีนี้บ่ไปทาห้องน้ำ เพิ่นว่า สวย เพิ่นว่า งามไหน แต่ว่าเวลาถ่ายคลิปมันอาจจะแบบมุมบ้างแสงบ้าง แม่น แสงมันเข้าอะไรมันเข้าบ้าง มันก็อาจจะแบบสีเข้มสีอะไรไป แต่จริงๆ ถ้ามาเบิ่งของจริงละสวยมาก ของจริงสวยแล้ว บ้านเจ้า แล้วแต่ว่าก็ไม่เป็นไร ก็เอาสีขาวใส่เลยลูก นี่ได้ขาวแล้ว สีขาวแจ่มเลย ได้การแล้ว นี่ เปลี่ยน สีฟ้ามันสวย สีฟ้านะ แต่มันเป็นให้มันออกสีไหนก็ได้ นี่ผสมใหม่มันก็จะสว่างขึ้น สีขาวใส่ แค่นั้นมันดีเลยนะ แค่นั้นมันดีเลย ไว้ส้มผักกับซื้อปิ้งปลาดุกบ่ บอก นั่นเด้ เอามาแล้วแม่นะ นั่นเด้ ไปกินล่ะแม่ แม่สดิ้งหนาวมาก เออ แม่ เอามาให้แล้ว อยู่สองปี เอาฟรีซไว้ วันจันทร์เอาเมือ ฟรีซไว้มันบ่เป็น มันบ่อันนั้นดอก แต่วันจันทร์สิคนหลายอยู่ วันจันทร์เพราะว่าเขาเยี่ยมญาติใกล้ชิด เออ สวยแล้ว อาจจะไม่ได้เฝ้าอะไร วันนี้ทาฝ้าแล้วก็ นี่ละสีขาวก็ยังจะได้ทาประตูให้เราอยู่ ทาเบิด มันได้ทาเบิดนี่แหละ มัน เขาจะ แต่งให้ละไมเบิด ข้างนอกก็สีเขียวงาม สีเขียวนั่นล่ะ สีเขียวผนังก็งามอยู่ เอาสีเดียวเลยบ่ ใส่สีขาวจังหน่อยก็ได้ เพื่อความผนัง ผนังนอก ให้มันจางกว่าข้างในหน่อยหนึ่ง มันจางกว่าข้างใน ใส่สีขาวเข้าไป แต่บอกตรง สีเนี่ยสวยเด้ สีมิ้นท์เนี่ย สีแบบ สวยหั่นเลย มันหวานเด้อ มันบ่ได้เคร่ง มันเบิ่งแล้วมันสบายตา สบายตา มันบ่แสบน่ะนะ มันเย็นๆ ใส่สีขาวให้แล้ว หวานมันอ่อนขนาดละ เดี๋ยวๆ ภาษา อาปา ยาสิ ลูกเจ้ามันวิญญาณเข้าร่างแล้วบ่ ไม่ติดย่านมันนะ ย่าน ถูกย่านสะกดจิตอยู่ ไปแกะออกให้แน่เจ้าก็ได้ เจ้าไปโลด มันเบิ่งแล้วว่ามัน ได้ เรามากินข้าวอยู่เมื่อวาน เอามากินข้าวอยู่บ่ มากินยามมื้อแลงก่อน มันออกมาอยู่ตอนแรก ก่อนข่อยสิเมือหั่นละ กินให้ลูกเสือบ่อยู่ข้าวแลง ได้อยู่เด้ แต่จะว่าแต่ดำบ่มาซอยลูกเสือเลย ลูกเสือ ลูกเสือเนาะ ลูกหลานเจ้าเนาะ มันสิพอกินอยู่เลยเนาะ เออ มาซอยเจ้าเลย เจ้ามาเฮ็ดงอกอยู่ผู้เดียว มาซอยข้าวแลงให้เราเบิดบ่ได้ สิบ่งัวเลยเนาะ เอาเลย เอาเลย ก็ไม่เป็นไร วันครูอีกแล้ว โอ้ เพิ่นนี่ราชการ เพิ่นนี่ราชการอย่างเดียว เออ เอา ข่อยเอาขากล้องน้อยข่อยไว้ใส่ละ สวยละ ย่านเด้ บักหุ่งสุกหวานหวาน เออ บ่ได้เอาขมปันคนเลยผมว่า ก็ไม่ได้กินกับครกก็ได้ ค้างไว้อยู่หั่นแหละ โอ้ นี่ย่า แปะย่าน เปลี่ยนสีใหม่ละ สว่างแล้วบาดนี้ สวยแล้ว อุ้ย งามงาม เสือจะเฮ็ดงามอยู่ จะเฮ็ดเป็นอยู่ เฮ็ดไปเลย บ่ขาว แล้วก็งานที่สองก็จะมาอีก เห็นเมื่อวาน เห็นอันบ้านลุงตาเพิ่นว่าย่อง โอ้ย ลุงเสือเฮ็ดสวยเพิ่นว่า โอ้ย เรา เดี๋ยวงานก็จะมาแล้ว มาหาลุงเสืออีกแล้ว คนละเอียดเว้ยเนาะ ละเอียดนะ เบิ่งแน่ เราเฮ็ดบ่ให้ติดบ่ให้เปื้อนนะ ข่อยบ่ได้ ข่อย แม่น เราเฮ็ดบ่เปื้อน ข่อยเฮ็ดใจฮ้อน ลุงเสือเราใจเย็น เบิ่งแน่หั่น เออ เราค่อยเฮ็ดเนาะ เฮามันสิค่อยได้บ่ ย่านแต่บ่แล้ว ค่อยบ่ได้แล้ว ข่อยแฮงหยาดเยิ้ม จุป้าดา ข่อยถามป้าดา เจ้าซื้อสีน้ำมันมา เจ้าบ่ได้เอาทินเนอร์มาผสมบ่ บ่ ข่อยทาเลย เหนียว ข่อยจนไข่แตก เพิ่นว่า ป๊าด ผู้ใดบอกเจ้าก็ว่า สีน้ำมันก็ต้องเอาทินเนอร์มาผสม ตัวมันก็เหนียวแหละ เออ เอาน้ำใส่ป้าดา น้ำ แล้วก็น้ำใส่ มันบ่แม่นเด้ มันบ่เข้ากันเด้ เอาน้ำใส่บัดนี้ทาอย่างเดียวแล้วข่อย ใส่น้ำมันก็บ่เข้ากัน แล้วมันก็เป็นมันอยู่หั่นแหละ เออ มันต้องใส่ทินเนอร์ บ่รู้เนาะ เอามาเป็นช่าง ข่อยถามลาวเมื่อวาน ก็เฮ็ดตามลาวบอก นั่นแหละ เหนียวว่าซั่น ว่าข่อยเอาจนว่าไข่แตกซะ ข่อยก็หัวแหละเมื่อวานนี้ โอ้ย ร้านเขาเจ้าก็จะแม่นบ่บอกเนาะว่า แม่น ร้านเขาก็บ่บอก แล้วก็เฮา นี่ ก็บ่ได้ถามเขา ถ้าสีแบบนี้เขาเอิ้นสีน้ำนะ อันนี้เฮาใส่น้ำผสม อ๋อ อันนี้คือสีน้ำมันบ่ บ่ ที่ข่อย ใส่ทินเนอร์บ่ บ่ ที่ข่อยทาเหล็กน่ะสีน้ำมัน อ๋อ อันนี้สีน้ำเขาเอิ้นนั่น โอ้ งามเลยบาดนี้ เอฟซีก็ถามมาว่าบ่าวมืดไปไส บ่าวมืดไปไส ฮะ เอฟซีก็ถามมาว่าบ่าวมืดไปไส บ่าวมืดไปไส บอกเลยเด้อ บ่าวมืดออกมากินข้าวอยู่ ข่อยว่า บ่าวมืดเข้า อีหยังก็เข้าพรรษาอยู่ พรรษา บ่ทันได้ออกพรรษา เอฟซี เอายันต์ติดในใส่หน้าผากแล้วเอาออกมา ยังบ่ได้ออก บ่เป็นหยังล่ะ ออกเข้าพรรษาซื่อๆ นี่ล่ะ กินข้าวอยู่ เออ ข้าวก็ออกมากินปกติอยู่ ปกติอยู่ มันออกมากินข้าวนั่งอยู่หั่น ข้อยก็นั่งอยู่ในรถ มันก็บ่ปากบ่ติงนี่แหละ มื้อตอนค่ำน่ะนะ มื้อตอนค่ำน่ะข้อยยังบ่ขึ้น ก็ข้อยก็แย่ยังบ่ขึ้น เพิ่นก็ยังบ่ขึ้น พอดีมันมาพอดี มันก็บ่เว้าหยังใด มันก็ย่างไปย่างมา แล้วก็มันก็ออกจากครัวแล้วก็ไปเลย เออ มันก็มากินค่ำอยู่เมื่อวานตอนซุมข้อยเมือหั่นแหละ เออ กลางคืนมันก็มาอีก เออ ให้มันนอน มันนอน มันสินอนได้ฮอดเดือนอยู่บ่ จังว่าหั่นแหล้ว เอิ้น ลองเบิ่ง ก็มันบ่หลับหรอก มันลีลาซื่อ เออ อาจจะให้ นั่นแหละ คันมันบ่หลับบ่นอนก็สิแล้วแต่มันแหละ มันนอนเบิ่ง ไปเอิ้นก็ไปเอิ้นแล้วเด้เนาะ จักสิให้เฮ็ดจั่งใดแล้ว เอิ้นก็เอิ้นแหละ เฮ็ดก็เมื่อย เฮ็ดแล้วมันก็ตามนั่นก็บ่ทันเฮ็ดเอา มาอยู่ว่ามันสิเฮ็ด มันก็บ่เฮ็ด ก็มันก็ไผก็มันก็บ่ได้ไปเอิ้นซุมื้อแล้ว แม่น ถ้ามันสิเฮ็ดก็บ่ได้เอิ้นยาก แม่น ลุงเสือก็เฮ็ดไปโลดแล้ว โอ้ บาดนี้สบายเลยจ้าเอ้ย งามเลยบาดนี้ เอาฝ้าสีขาว เนาะ ใส่ ฝ้าสีขาวเลย สว่างเลย สว่างเลย บาดนี้ ลุงเสือสว่างแล้ว สว่างวาบเลย น่ะ เห็นบ่ สีนี่ไผมาเห็นก็ว่าสวยเด้ สีเขียวนี่ แม่น เขียวมิ้นท์ สวย ถ้าเบิ่งแล้วเบิดมาเด้อ สวยมากเลยบาดนี้ สีข้างนอกข้างใน เขายังบ่ได้บ่แม่ที่ซ่อนข่อยน่ะ ยัง มันหนาวย่า มันออก ข่อยสั่งไว้แล้ว มันหนาวเนาะ เออ เอามาเบิ่งดู โอ้ โอ้ ยกมือขึ้นแผ่แว่เลย ยกมือขึ้นมายิ้มแล้ว เออ ยิ้มมาแล้ว เออ ส่งมาให้แม่เบิ่งบ่นี่ เขาเจ้าและครูฝึกและส่งมาให้ โอ้ อันนี้ สบายแล้ว บ่เป็นหยังแล้ว เด้อ โอ้ ยิ้มแล้วบ่าวบิ๊ก เบอร์ 9 เออ เบอร์ 9 แบบ หน้าแบบ A9 เออ โตใหญ่ขึ้นเนาะ เป็นทหารแล้วเนาะ เออ บ่หด บ่จ่อย บ่หยัง บ่หดก้องจ่องอยู่นั่นนะ บ่ แบบล่ำบึกเนาะ ขนาดไปไม่ถึงเดือนได้นี่ เขาแล่นเขาก็ยิ้มแย้ม เขาก็มีความสุขเด้ เบิ่งสีหน้าเขา เขาบ่ได้ซีเรียสอีหยังเด้ เออ เพื่อนก็หลาย เบิ่งแหน่ เขาก็ยิ้มเบิดซุคนเด้ ยิ้มเบิดซุคน ครูฝึกเขาสิถ่ายให้ อ๋อ พ่อ แล้วก็ส่งมาให้พ่อแม่เบิ่ง เออ โอ้ เขาสิมีไลน์กลุ่มเด้ เดี๋ยวสิมีอีกรูปหนึ่ง มาเบิ่งอีก คักอยู่เด้ ใส่ละอีกรูปหนึ่ง แต่เมื่อวานนะคะ แม่ เอฟซี ผู้ใหญ่ใจดีเมื่อวาน นั่นแหละ บ่ทันได้ขอบคุณเพิ่นอยู่ เพิ่นชื่อหยังก็ฮะ เจ๊เพิ่นหรือว่าเมื่อวานนะเจ้าอ่าน เจ๊หน่องบ่ เจ๊หน่อง เออ เจ๊หน่องเนาะ เจ๊หน่อง เออ เพิ่นบ่ได้บอกบ่ เพิ่นบ่ได้บอกว่าสักรอบ เพิ่นบอกแต่ว่าโอนให้แล้ว ก็บ่ได้บอก แต่ว่าโอนไปให้น้องแล้วนะ เช็คดูเลย เพิ่นว่าอย่างนี้แหละ อ๋อ ใส่มันสิมีรูปหนึ่ง เดี๋ยว เช็คบ่ จักสิได้โทรศัพท์บ่มื้อนี้ ถ้าเบิ่งมื้อนี้ล่ะ บ่ได้โทรศัพท์มื้อนี้ก็มื้ออื่นพุ้นแหละ นี่ย่า อันนี้เพิ่นส่งมาให้มาเบิ่งเมื่อคืนนี่ กินข้าวแล้วก็ล้างจานแหละนั่น อ๋อ ใส่ชุดทหารล้างจาน เออ เออ จานไผจานมันเด้ ครูฝึกเพิ่นหมวกเหลืองๆ หั่นแหละ บ่ โอ้ย ต้องเฮ็ดเป็นเบิดแล้ว เนาะ ระเบียบเรียบร้อยแล้ว เรียบร้อยเนี่ย ลูบแต่อันผมบ่มีก็ลูบตั้งแต่หัว จังว่าพ่อเพิ่นว่าปานอิคคิวซังว่าซั่น